มื้อนี้ยายจ๋าขี้เกียจทำกับข้าวนะคะเพื่อนๆ มาเด้อ มาเด้อ ข้าวเปียกเส้น ใส่หมูยอ มีเหลือหมูยอท่อนหนึ่งกับปูอัด เลือด ข้าวเปียกเส้นนะคะเพื่อนๆ กินตอนแลง แต่ยายจ๋าก็ต้มนึ่งปลาไว้อยู่ ใส่เลือด ลูกอยากกิน และอีกอย่างยายจ๋าก็มีของเหลือนิดๆหน่อยๆนำหั้นนะเพื่อนๆ ใส่หมูหน่อยนึง ตอนแรกว่าสิใส่เครื่องอีก มันหลายเกินไปแล้วเพื่อนๆ นี่ มันเยอะเกินไปแล้วนะ หมูยอยายจ๋าก็ซอยเป็นเส้นๆ ซอยเป็นเส้นๆนะคะเพื่อนๆ ใส่ตับ โอ้ ใส่ตับว่าซั่น ใส่เลือด ใส่เลือดก้อนหนึ่ง ยายจ๋าซื้อมาสองก้อน ใส่หมู มันหลายเพื่อนๆ มันหลาย มันหลาย มาเด้อ ใผอยากกินแบบอาหารเบาๆหั้นนะเพื่อนๆ อาหารเบาๆ ยามมื้อแลงบ่อยากกินแบบหนักๆเนาะ อันนี้เราไปปรุงแบบก๋วยเตี๋ยวก็ได้ แต่ยายจ๋าปรุงพอดีแล้วนะคะเพื่อนๆ ปรุงอ่อนๆแล้วนะคะ นี่ นี่ ว้าว น่ากิน น่ากินเวอร์นะคะเพื่อนๆ ทำหม้อเล็กเนาะค่ะ สี่ห้าคน ลูกสาวมักประเภทเส้นๆนะเพื่อนๆ ใส่หมูยอ หมูยอเราก็ซอยเอานะเพื่อนๆ ซอยให้มันเป็น อันนี้ก็ยังซอยหนาอยู่ นี่ แล้วปูอัด ปูอัดเราก็ยังเฮ็ดหลายเมนูค่ะเพื่อนๆ ยังทำได้หลายเมนู ใส่อย่างละนิดอย่างละหน่อยนะคะเพื่อนๆ นี่ แต่ยายจ๋าบ่อยากเฮ็ดกับข้าวนะ กินเบาๆ บ่แม่นบ่อยากเฮ็ด ได้เฮ็ดอยู่เด้ ขี้คร้านเฮ็ดกับข้าว นี่ ใส่เลือดใส่ปูอัด บ่กลัวมันซ้อน ยากินมันซ้อน นี่ๆ ย่าบอกบ่กลัวมันซ้อน แมงซ้อน 20 บาท เราซื้อแมงซ้อน ตู้อัน นี้ นี่ๆ นี่เพื่อนๆ นี่ใหม่ๆ ใหม่ๆก็สด นี่สดๆแล้วอะ เดี๋ยวจะเฮ็ดกับข้าว นี่ มาเด้อ มาเด้อ ใครยังบ่ได้กิน นี่